책이 한 번에서 풀려나와졌지요. 마법사 주인님은 누가 될까요? 대마왕 항아리 속에서 나왔지요. 대마왕 항아리 속으로 사라지지요. 요술은 좋은 일에 착한 아이 찾아가요. 재채기 한 번 하면 어디라도 갑니다. 대마왕 하지만 숫자라면 어지러워요. 대마왕 하지만 숫자라면 쓰고 싶어요. 선물 대작전. 야, 너 이리 와봐. 너 어디서 전화 왔냐? 네, 난 시골에서 왔는데 근데 왜 너 맨발이냐? 신발 신지 못하겠어? 이거 말인가? 신발을 신으면 달아버리니까 신고 다니지 않는 거지. 닳는다고 당연하잖아, 멍청하긴. 아하이. 바보들, 신이 다르면 새 신을 사야 되잖아. 이 신발은 1학년 때 산 신이라고. 참, 알았다. 작아져서 못 신게 된 거지? 그게 아니지. 살 때부터 아주 큰 신을 산 거라고. 뭐라고, 어른이 돼서도 신을 수 있다는 말씀. 우와, 정말 크다. 275mm 되겠어. 신발뿐만이 아니라고. 이 옷도 보시다시피 어른이 돼서도 입을 수 있다고. 자, 그럼 이만 실례. 뭐야, 저 녀석 정말 쫀쫀한 놈이구만. 엄청난 구두쇠다. 야, 정말 귀여운 애다. 좋았어. 이쁜 학생 기다려줘. 그게 너 오늘 시골에서 전학 온 애구나? 아, 그래, 맞아. 저 근데 내 친구가 되주지 않을래? 좋아, 난 유리야. 잘 부탁해. 아, 난 만수, 잘 부탁해. 자, 그럼 친해지자는 뜻에서 어우, 이건 좀 곤란하겠는데. 아, 그렇지. 잠깐 있어봐. 이거 친해지자는 뜻으로 선물이야. 새 거라고. 응? 하지만 어떡해. 괜찮아. 이거 시골 친구가 헤어질 때 준 건데 어차피 공짜로 얻은 거야. 사양 말고 받으라고. 또 만나자. 안녕. 별나네요. 아니, 저 녀석이 유리한테 선물을 하고 맞아, 이러고 있을 때가 아니지. 유리, 나 유리야. 잘 부탁해. 유리, 나한테는 알라딘이 있단 말이야. 만수 같은 녀석한테 질 수 없다고. 질 줄 알고. 큰일이다. 큰일이다. 소중한 내 옷이 이래 어쩌지. 어른이 돼서 네 버릇인데. 예, 버릇이 튀어나와. 이번에는 아무래도 날 부르신 분이 다른 것 알라딘. 가끔은 다른 주인을 만나는 것도 좋은 일이죠. 저 또리 안녕. 저 버릇이 튀어나와. 자자자. 내 놈이구나. 내 옷을 망쳐놓은 놈이. 어떻게 할 거야? 변상하라고.
그런 것쯤이야 뭐 시군죽 먹기죠. 알라빈, 도빈, 수염, 초빈. 자, 아이고 실수를 해버렸네. 알라빈, 도빈, 수염, 초빈. 아이고 또 실수. 알라빈, 도빈, 수염, 짜빈. 자, 이 정도면 어떻습니까? 너 대체 도깨비다. 주인님. 저 주인님 기다려줘요. 아파라, 이 만수 녀석 알라딘의 주인이 되다니. 내가 말하는 건 뭐든지 들어준다고. 예, 그럼요. 이런 만수 녀석 완전히 주인 행세를 하고 있군. 좋아. 그럼 내가 좋아하는 물건을 뭐든지 만들 수 있겠지? 예, 주인님. 그래. 유리, 이것도 선물이야. 이것도 선물이고. 자, 이거면 됐어. 아이고. 성공이다. 꼴 좋다. 좋아. 이때를 틈타서 유리를 만나러 가는 거야. 도라, 할 얘기가 있다는 게 뭐야? 왜 뭔데? 저 이걸 주려고. 참 이쁜 수첩이다. 그런데 어떻게 된 거지? 아까는 만수가 연필을 주고 이번에는 또리까지. 괜찮아. 그보다도 말이야. 큰일인데 유리야, 빨리. 왜 그러는데? 유리 데리고 간다. 누구야 저 녀석? 저 주인님 동급생인 저 똘인데요. 야, 재채기 빨리 뒤를 쫓자고. 예, 주인님. 알라빈, 도빈, 자동차빈. 우와, 멋지다. 자, 출발합니다. 제대로 된 거 없어. 바다에 도망가 버리잖아. 용서해줘요. 에이, 제대로 된 게 없어. 용서해주세요. 그렇지, 이번엔 비행기가 좋겠다. 하늘에서 찾는 거야. 예, 주인님. 알라빈, 도빈, 비행기 짜빈. 자, 이륙합니다. 야, 떴다, 성공이다. 아이고, 날 살려라! 날 살려! 알라딘이. 알라딘, 괜찮아? 찾았다. 야, 너 유리를 어떻게 하려고 그래? 안 되겠다, 유리야, 도망가자. 살아. 어떻게 된 일이야? 왜 도망가는 거야? 글쎄, 일단 도망가야 돼. 살아, 너는 유리를 데리고 도망가지? 난 유리의 애인이란 말이야. 잘 보라고. 야, 재채기, 유리에게 선물해야 돼. 뭐든 꺼내봐. 예, 주인님, 알았습니다. 유리야, 저 녀석이 주는 선물 받으면 안 돼. 전부 사기라고. 자, 이쁜 아가씨, 이거 내가 주는 선물이야. 이쁘다. 아니, 좋아. 그러면 나도 유리한테 선물을 해야지. 이거 재미있어지는데 나한테는 재채기가 있다는 걸 알아줘. 알라도비, 짜베도비, 알라도비, 니니 알라도비, 지쳐버렸다. 알라도비, 아무리 니브리지 않겠다. 또라, 대체 뭘 하고 있는 거지? 어머머머, 집이 텅텅 비었잖아. 야, 알라딘 뭐하고 있어? 빨리 선물 내놓으라고. 주인님 더 이상 나오질 않아요. 난 지쳐버렸어요. 그런 큰 덩치를 지치게 뭐가 지쳐. 빨리 해. 아이고, 이 사람을 너무 거칠게 다루는 주인이 한 번쯤 자기 자신의 선물 줘보라고요. 너무 깍쟁이 짓 하면 여자들이 싫어한단 말이에요. 상관 말고 빨리 만들어. 좋아, 이렇게 되면 난 결심했어. 유리한테 내 집 전부를 줄 테야. 뭐? 집을 선물한다고? 야, 알라딘, 우리도 지지 말고 집을 선물하는 거야. 그렇지, 성이 좋겠다. 커다란 성을 선물하자. 알겠습니다. 알겠어요. 주인님, 염려 마세요.
알라빈 도빈 수염잡이. 이런 바보. 이런 작은 거 말고 진짜. 괜찮으니까 빨리. 잠깐, 유리. 내 쪽이 더 끝내주니까 어서 와보라고. 어때, 멋있지? 우와, 너무너무 멋져. 아이고, 난 이제 맛이 갔다고요. 우와, 정말 근사해. 이건 내가 유리에게 주는 선물이라고. 공주님이 된 기분이야. 어때, 마음에 들지? 또리 같은 건 상대도 안 된다고. 우와! 이렇게 되면 이젠 만수를 재채기를 시켜서 알라딘을 되찾고야 말겠어. 뭐야, 이 꼬리 멍청아, 이거. 아이고, 주인님 용서해줘요. 난 이제 지져버렸어요. 아무리 그래도 그렇지 공짜로 착한 애가 되겠다는 건 욕심이 지나치다고요. 그렇죠, 여러분? 뭐라고? 자, 그럼 난 이만 실례. 어찌된 일이야? 뭐야, 알라딘 녀석이 없어져 버렸잖아. 야, 알라딘. 내 이럴 줄 알았지. 너희들 둘이서 날 놀리고 있었구나. 둘 다 싫어? 유리야, 화내지 마. 유리가 드디어 화나버렸네. 선물 같은 거 해봤자 헛수고였어. 난 요만큼도 손해본 거 없지롱. 모두 알라딘이 만들어준 거니까 선물 같은 건 바보스러운 짓이야. 이게 모두 다 너 때문이라고. 알았어? 지치니까 졸리워진다. 자, 나왔어요. 하품이. 넌 누구야? 어떻게 온 거야? 하품이를 부른 것은 너구나. 빨리 용건을 말해보라니까. 어서. 내 소중한 옷 한 벌밖에 없는데 이거 한 벌인데 책임지라고. 이런 옷은 찢어버려봐. 얼마나 상쾌하다고. 난 몰라. 내 미래는 제 막막한 암흑이야. 엄살은 내가 더 좋은 옷을 줄게. 알라빈, 꼬라빈. 내 옷 돌려줘. 어때? 그게 훨씬 더 잘 어울리는데. 엄마, 난 몰라. 내 옷 돌려줘. 만수 녀석 꼴 좋다. 또래, 난 오늘 몹시 지쳤다고 좀 조용히 해줘. 뭐야, 저 능청스러운 태도. 아이고, 여러분, 난 미치겠어요. 그건 내가 할 말이라고요. 그럼 저 여러분, 난 미치겠어요.